폐암 명의가 말합니다. 이 증상이 있다면 당장 병원에 달려가십시오. 기침은 감기일 뿐이라 생각했어요. 가래에 피가 섞인 건 처음이라 무서웠어요. 숨이 차서 병원에 갔는데 폐암 말기였습니다. 폐암은 초기 증상이 거의 없고 눈치챘을 땐 이미 늦은 경우가 많습니다. 폐암 명의들은 말합니다. 몸은 반드시 신호를 보낸다. 그걸 무시했느냐 아니냐의 차이다. 당장 병원에 가야 하는 폐암의 경고 신호. 첫 번째, 3주 이상의 지속되는 기침. 감기 후유증으로 기침이 오래가는 건 흔합니다. 하지만 3주 이상의 특별한 이유 없이 기침이 멈추지 않는다면 폐 속에 뭔가가 생겼을 가능성을 의심해야 합니다. 특히 마른 기침이 계속되고 기침의 강도가 점점 심해진다면 폐암 초기의 대표적 증상일 수 있습니다. 이런 분들은 특히 더 주의하세요. 40세 이상 중장년층, 현재 또는 과거의 흡연 경력자, 가족 중 폐암 병력이 있는 사람, 대기오염, 성면, 라돈 등의 노출 직업군, 잦은 기침과 가래가 평소에 있던 사람. 이런 분들은 연 1회 저설량 CT 검사를 통해 조기 발견만 해도 생존율이 2~3배 높아질 수 있습니다. 폐암 명의가 강조하는 한마디. 기침은 누구나 하지만 멈추지 않는 기침은 병원에 가야 할 이유입니다. 폐암은 조용히 시작되고 천천히 파고들며 알아차리기는 어렵지만 알아차리면 살릴 수 있는 병입니다. 몸은 늘 작은 힌트를 줍니다. 문제는 우리가 그 신호를 무시하고 넘긴다는 것입니다. 당신의 몸이 평소와 다르다고 느낀다면, 가볍지 않은 불편함이 이어진다면 그게 바로 병원에 가야 할 타이밍입니다.